니체는 혼자 있는 시간을 견디는 사람만이 자기 자신이 될 수 있다고 했습니다. 저는 오랫동안 이 말을 이해하지 못했습니다. 혼자 있는 것이 좋은 일일 수 있다는 생각을 해본 적이 없었습니다. 혼자 있으면 뭔가 잘못된 것 같았고, 외로우면 제가 부족한 사람인 것 같았습니다. 우리 세대는 관계 속에서 자신을 확인하며 살았습니다. 친구가 많은 사람이 인기 있는 사람이었고, 모임이 많은 사람이 성공한 사람처럼 보였습니다. 주말마다 약속이 있어야 제대로 사는 것 같았고, 전화가 자주 오는 것이 사랑받는 증거처럼 여겨졌습니다. 혼자 있으면 뒤처진 것 같았던 시대였습니다. 친구들과 어울리지 않으면 문제가 있는 사람처럼 보였고, 모임에 빠지면 소외되는 것 같았습니다. 혼자 밥을 먹는 것조차 부끄러운 일이었습니다. 혼자 식당에 앉아 있으면 사람들이 쳐다보는 것 같았고, 혼자 영화를 보러 가는 것은 상상도 할 수 없었습니다. 관계가 많아야 잘 사는 것처럼 보였던 분위기가 있었습니다. 명함이 두툼한 사람이 능력이 있는 사람이었고, 아는 사람이 많은 것이 자랑이었습니다. 결혼식에 하객이 많이 오는 것이 중요했고, 장례식에 조문객이 많이 오는 것이 성공한 인생의 증거처럼 여겨졌습니다. 그래서 저는 관계를 만들기 위해 애썼습니다. 모임이 있으면 피곤해도 갔고, 술자리가 있으면 내키지 않아도 참석했습니다. 사람들과 어울리는 것이 의무처럼 느껴졌고, 혼자 있는 시간은 죄책감을 주었습니다. 집에 혼자 있으면 뭔가 놓치고 있는 것 같았습니다. 외로움을 숨기려 애썼던 기억들이 떠오릅니다. 주말에 아무 약속도 없으면 거짓말을 했습니다. 바빠서 못 만난다고, 다른 약속이 있다고. 혼자 집에 있다는 사실을 들키고 싶지 않았습니다. 외롭다는 말을 절대 꺼낼 수 없었습니다. 외로움은 약한 사람의 감정이라고 여겨졌으니까요. 전화기를 들여다보며 누군가 연락하기를 기다렸던 날들도 있었습니다. 벨이 울리기를 바라면서 하루를 보냈습니다. 하지만 전화는 오지 않았고, 저는 그것을 제 탓으로 돌렸습니다. 제가 사람들에게 인기가 없어서, 제가 매력이 없어서 전화가 안 오는 거라고 생각했습니다. 카페에서도 식당에서도 항상 주변을 의식했습니다. 혼자 앉아있는 제 모습이 초라해 보일까봐 걱정했습니다. 그래서 일부러 바쁜 척했습니다. 책을 펼쳐놓거나 노트북을 꺼내 놓았습니다. 혼자여서가 아니라 일하느라 혼자 있는 것처럼 보이고 싶었습니다. 명절이나 연말이 되면 더 그랬습니다. 다들 가족과 친구들과 함께 시간을 보내는데 저만 혼자 있으면 안 되는 것 같았습니다. 그래서 억지로라도 사람들을 만났고, 진짜 즐겁지 않아도 즐거운 척했습니다. 혼자 있는 것보다는 누군가와 함께 있는 것이 낫다고 믿었습니다. 돌아보면 그 시절 저는 외로움을 실패로 받아들였습니다. 혼자 있으면 제가 관계를 잘 맺지 못하는 사람인 것 같았고, 친구가 적으면 제가 매력 없는 사람인 것 같았습니다. 외로움은 제거해야 할 감정이었고, 고독은 피해야 할 상태였습니다. 사람들도 그렇게 말했습니다. 집에만 있지 말고 나가서 사람들을 만나라고. 혼자 있으면 우울해진다고. 관계가 건강에 좋다고. 그래서 저는 더욱 외로움을 부끄러워했고, 혼자 있는 시간을 두려워했습니다. 이 나이가 되기 전까지 저는 혼자 있는 것과 외로운 것을 같은 것으로 여겼습니다. 혼자 있으면 당연히 외롭고, 외로우면 불행한 것이라고 생각했습니다. 혼자 있어도 괜찮을 수 있다는 생각은 해본 적이 없었습니다. 사람들도 저에게 그렇게 말했습니다. 사람은 혼자 살 수 없다고. 관계가 있어야 행복하다고. 혼자 늙으면 불행하다고. 그 말들을 믿었고, 그래서 더욱 혼자 있는 것을 두려워했습니다. 그때는 몰랐습니다. 외로움이 저를 망치는 게 아니라 외로움을 두려워하는 마음이 저를 힘들게 하고 있었다는 것을. 나이가 들면서 관계는 자연스럽게 줄어들었습니다. 누가 잘못해서도 아니고 제가 노력을 안 해서도 아니었습니다. 그냥 삶이 그렇게 흘러갔습니다. 전화가 줄기 시작했습니다. 예전에는 하루에도 몇 통씩 오던 전화가 일주일에 한두 통으로 줄어들었습니다. 친구들도 각자 바빴고 저도 예전만큼 전화하고 싶지 않았습니다. 할 이야기도 줄어들었고 만나서 무엇을 해야 할지도 잘 몰랐습니다. 만남이 줄어든 뒤에 공백이 느껴졌습니다. 주말이 되어도 약속이 없고 명절이 지나가도 연락하는 사람이 없었습니다. 처음에는 이상했습니다. 뭔가 잘못된 것 같았습니다. 제가 사람들에게 버림받은 것 같기도 했고 세상에서 잊힌 것 같기도 했습니다. 혼자 있는 시간이 길어졌던 순간들을 기억합니다. 아침에 일어나서 밤에 잠들 때까지 아무와도 대화하지 않는 날들이 생겼습니다. 혼자 밥을 먹고 혼자 텔레비전을 보고 혼자 산책을 나갔습니다. 집에는 저 혼자뿐이었고 말을 걸 사람도 없었습니다. 말을 안 하는 날이 계속되면 목소리조차 이상해지는 것 같았습니다.
며칠 동안 아무 말도 안 하다가 마트 계산대에서 처음 말을 할 때 제 목소리가 낯설게 들렸습니다. 말하는 법을 잊어버리는 것 같은 느낌이 들었습니다. 하루의 리듬도 달라졌습니다. 일어나야 할 시간도 없고 자야 할 시간도 정해지지 않았습니다. 아무도 기다리는 사람이 없으니 서두를 필요도 없었습니다. 그 자유로움이 처음에는 좋았지만 점점 무질서하게 느껴지기 시작했습니다. 처음에는 무척 불안했습니다. 이렇게 혼자 살아도 되는 건가? 이렇게 관계없이 살아도 괜찮은 건가? 사람들은 저를 잊은 게 아닐까? 저는 세상에서 필요 없는 사람이 된 게 아닐까? 이런 생각들이 머릿속을 맴돌았습니다. 외로움이 밀려왔습니다. 특히 저녁 시간이 힘들었습니다. 해가 지고 어둠이 내리면 외로움도 함께 찾아왔습니다. 혼자 저녁을 먹으면서 문득 눈물이 나기도 했습니다. 옆에 누군가 있었으면 좋겠다는 생각이 들었습니다. 이야기를 나눌 사람이 있었으면 좋겠다고 생각했습니다. 명절이나 생일은 더 힘들었습니다. 다른 사람들은 다 가족과 함께, 친구와 함께 시간을 보내는데 저만 혼자 있는 것 같았습니다. 텔레비전에서는 행복한 가족들의 모습이 나오고 거리에는 함께 걷는 사람들이 보였습니다. 그럴 때마다 저는 제 처지가 초라하게 느껴졌습니다. 외로움과 고독을 구분하지 못했던 시기였습니다. 저는 혼자 있으면 무조건 외롭다고 생각했습니다. 혼자 있는 모든 시간이 외로운 시간이라고 여겼습니다. 고독이라는 것이 따로 있을 수 있다는 생각은 하지 못했습니다. 그래서 외로움을 피하려고 했습니다. 텔레비전을 계속 켜놓았고 라디오를 틀어놓았습니다. 집에 사람 소리가 있어야 견딜 수 있었습니다. 완전한 침묵이 두려웠고 혼자라는 사실이 무서웠습니다. 가끔은 나가서 사람들 사이에 있으려고 했습니다. 마트에 가서 사람들 사이를 걸어 다니기도 했고 공원에 나가 사람들을 구경하기도 했습니다. 아무와도 대화하지 않아도 사람들 곁에 있는 것만으로 조금 덜 외로운 것 같았습니다. 도서관에 가기도 했습니다. 책을 읽는 척하면서 사람들의 기척을 느끼고 싶었습니다. 누군가 기침하는 소리, 누군가 페이지 넘기는 소리. 그런 소리들이 저를 위로해 주었습니다. 완전히 혼자가 아니라는 느낌을 주었습니다. 하지만 집에 돌아오면 다시 혼자였습니다. 그리고 그 혼자인 시간이 점점 길어졌습니다. 하루 종일, 일주일 내내, 한 달 내내 혼자 있는 시간들이 쌓여갔습니다. 그 시간을 견디는 것이 쉽지 않았습니다. 외로움에 익숙해지려고 했었지만 외로움은 계속 저를 찾아왔습니다. 밤이 되면 더 심해졌고 계절이 바뀔 때마다 새롭게 느껴졌습니다. 하지만 그 시간 속에서 조금씩 뭔가가 달라지기 시작했습니다. 니체는 고독을 두려워하지 말라고 했습니다. 고독은 우리를 약하게 만드는 것이 아니라 우리 자신과 마주하게 만드는 시간이라고 했습니다. 저는 이 말을 이해하기 위해 오랜 시간이 필요했습니다. 철학책을 읽어서 이해한 것이 아니라 제 삶을 살면서 천천히 깨달아 갔습니다. 혼자 있는 시간이 길어지면서 저는 변하기 시작했습니다. 처음에는 외로움만 느껴졌지만 시간이 지나면서 그 외로움 속에서 다른 것들이 보이기 시작했습니다. 고독 속에서 저는 처음으로 저 자신과 제대로 마주했습니다. 사람들과 함께 있을 때는 보이지 않았던 제 모습이 혼자 있을 때 보였습니다. 제가 진짜 원하는 것이 무엇인지, 제가 진짜 좋아하는 것이 무엇인지 혼자 있을 때만 생각할 수 있었습니다. 사람들과 함께 있을 때 저는 항상 남의 눈치를 봤습니다. 저 사람이 좋아할까? 저 사람이 싫어하지 않을까? 제 말이 이상하게 들리지 않을까? 이런 생각들로 가득했습니다. 하지만 혼자 있을 때는 그럴 필요가 없었습니다. 혼자 있을 때 저는 저에게 솔직해질 수 있었습니다. 좋은 사람인 척하지 않아도 되고, 강한 사람인 척하지 않아도 되고, 행복한 사람인 척하지 않아도 됐습니다. 그냥 제 모습 그대로 있을 수 있었습니다. 니체가 말한 것은 이런 의미였던 것 같습니다. 고독은 우리에게서 무언가를 빼앗는 것이 아니라 우리에게 우리 자신을 돌려주는 시간이라는 것을, 사람들 사이에서 잃어버렸던 나를 다시 찾는 시간이라는 것을. 고독 속에서 저는 생각이 깊어졌습니다. 사람들과 함께 있을 때는 끊임없이 말하고 듣고 반응해야 했습니다. 깊이 생각할 시간이 없었습니다. 하지만 혼자 있을 때는 생각할 시간이 충분했습니다. 제 인생을 돌아볼 수 있었습니다. 어떻게 살아왔는지, 무엇을 잘했는지, 무엇을 후회하는지. 혼자 조용히 앉아서 과거를 떠올리고 현재를 바라보고 미래를 생각했습니다. 이런 시간은 사람들과 함께 있을 때는 가질 수 없었던 시간이었습니다. 젊었을 때의 저를 떠올리며 미소 짓기도 했습니다. 그때는 왜 그렇게 급했는지, 왜 그렇게 남의 눈치를 봤는지. 혼자 앉아 그런 기억들을 되새기며 그때의 저를 이해하고 용서할 수 있었습니다.
이런 작업은 고독 속에서만 가능했습니다. 잘못했던 일들도 떠올랐습니다. 누군가에게 상처를 주었던 일, 후회되는 선택들. 사람들 앞에서는 변명하고 싶었지만 혼자 있을 때는 솔직해질 수 있었습니다. 제 잘못을 인정하고 그것을 받아들이고 그로부터 배울 수 있었습니다. 고독은 저에게 침묵을 주었습니다. 처음에는 그 침묵이 무서웠습니다. 너무 조용해서 귀가 먹먹할 것 같았습니다. 하지만 시간이 지나면서 그 침묵이 편안해졌습니다. 침묵 속에서 저는 제 마음소리를 들을 수 있었습니다. 제 마음이 무엇을 원하는지, 제 마음이 무엇을 두려워하는지, 제 마음이 무엇을 그리워하는지. 시끄러운 세상 속에서는 들을 수 없었던 소리들이 침묵 속에서 들렸습니다. 니체는 고독을 견디는 사람만이 자기 자신이 될 수 있다고 했습니다. 이제 그 말이 이해됩니다. 고독 속에서만 우리는 남의 시선에서 벗어날 수 있고, 남의 기대에서 자유로워질 수 있고, 남의 평가를 잊을 수 있습니다. 그리고 그럴 때만 우리는 진짜 우리 자신이 될 수 있습니다. 누군가에게 보이기 위한 나가 아니라, 누군가를 기쁘게 하기 위한 나가 아니라, 그냥 나 자신인 나. 고독은 그런 나를 만나게 해주는 시간이었습니다. 고독 속에서 제가 진짜 좋아하는 것을 찾았습니다. 사람들과 함께 있을 때는 남들이 좋아하는 것을 따라갔습니다. 하지만 혼자 있을 때는 제가 진짜 좋아하는 것을 할 수 있었습니다. 그것이 무엇인지 알게 되었고 그것을 하며 행복을 느꼈습니다. 이제 저는 압니다. 고독이 저를 망치지 않았다는 것을, 오히려 고독이 저를 지켜냈다는 것을. 혼자 있는 시간이 길어지면서 신기한 변화들이 일어났습니다. 처음에는 외로움만 느꼈는데 시간이 지나니 오히려 마음이 편안해졌습니다. 쓸데없는 관계에서 벗어난 변화가 제일 컸습니다. 예전에는 많은 사람들과 관계를 유지하려고 애썼습니다. 별로 친하지도 않은 사람들과도 연락을 주고받았고 진짜 만나고 싶지 않은 사람들과도 만났습니다. 관계가 많아야 한다는 강박이 있었습니다. 하지만 관계가 자연스럽게 줄어들면서 그 강박에서 벗어났습니다. 더 이상 억지로 사람들을 만나지 않아도 됐고 억지로 친한 척하지 않아도 됐습니다. 진짜 만나고 싶은 사람만 만나면 됐고 진짜 하고 싶은 이야기만 하면 됐습니다. 그러자 에너지가 많이 절약됐습니다. 예전에는 사람들을 만나고 나면 너무 피곤했습니다. 신경 써야 할 것도 많았고 맞춰줘야 할 것도 많았습니다. 집에 돌아오면 탈진한 것처럼 지쳐 있었습니다. 하지만 이제는 그럴 필요가 없었습니다. 말이 줄고 생각이 깊어진 시간을 보냈습니다. 예전에는 끊임없이 말을 했습니다. 사람들과 만나면 말을 해야 했고 침묵이 어색해서 계속 무언가를 말했습니다. 하지만 혼자 있으니 말할 필요가 없었습니다. 말을 안 하니 생각할 시간이 많아졌습니다. 말하는 것보다 생각하는 것이 더 깊은 일이라는 걸 알게 됐습니다. 말은 빠르게 나가지만 생각은 천천히 깊어집니다. 혼자 있는 시간은 제 생각을 깊게 만들어 주었습니다. 책을 읽는 시간도 많아졌습니다. 예전에는 책을 읽을 시간이 없었습니다. 사람들을 만나고 약속을 지키고 관계를 유지하는 데 시간을 다 써버렸습니다. 하지만 이제는 시간이 많았습니다. 천천히 책을 읽고 생각하고 다시 읽었습니다. 책 속에서 저와 비슷한 생각을 한 사람들을 만났습니다. 수백 년 전에 살았던 사람들도 먼 나라의 사람들도 모두 저와 비슷한 고민을 했다는 것을 알게 됐습니다. 혼자가 아니었습니다. 고독 속에서 오히려 더 많은 사람들과 연결된 느낌이었습니다. 산책도 달라졌습니다. 예전에는 산책하면서도 전화기를 들여다보고 누군가와 통화를 하고 끊임없이 무언가를 했습니다. 하지만 이제는 그냥 걷습니다. 나무를 보고 하늘을 보고 바람을 느낍니다. 걷기만 해도 충분합니다. 음악을 듣는 시간도 늘었습니다. 조용히 앉아서 음악만 듣는 시간. 예전에는 음악을 들으면서도 다른 일을 했습니다. 하지만 이제는 음악에만 집중할 수 있었습니다. 음악 속에서 위로를 받았고 음악 속에서 평온을 느꼈습니다. 고독이 상처가 아니라 보호막이 된 이유를 이제는 압니다. 고독은 저를 세상의 소음에서 보호해 주었습니다. 쓸데없는 말들, 의미 없는 관계들, 피곤한 사람들로부터 저를 지켜주었습니다. 사람들 사이에 있을 때 저는 상처를 많이 받았습니다. 누군가의 말에 상처받고 누군가의 태도에 서운해하고 누군가의 무시에 화가 났습니다. 관계가 많을수록 상처받을 일도 많았습니다. 하지만 혼자 있으니 그런 상처로부터 자유로워졌습니다. 누구도 저를 무시할 수 없었고 누구도 저에게 상처 줄 말을 할 수 없었습니다. 고독은 저를 그런 상처들로부터 보호해주는 방패가 되어 주었습니다. 마음이 단단해졌습니다. 예전에는 남의 말 한마디에도 쉽게 흔들렸습니다.
누가 저를 어떻게 생각하는지가 너무 중요했습니다. 하지만 혼자 있는 시간이 길어지면서 남의 생각이 덜 중요해졌습니다. 제가 저를 어떻게 생각하는지가 더 중요해졌습니다. 제 마음이 편안한지, 제 양심에 부끄럽지 않은지, 그것이 남의 평가보다 더 중요해졌습니다. 고독은 저에게 이런 단단함을 주었습니다. 아침이 좋아졌습니다. 예전에는 아침에 일어나면 하루가 무거웠습니다. 만나야 할 사람들, 해야 할 일들이 부담스러웠습니다. 하지만 이제는 아침이 가볍습니다. 오늘 하루를 저 혼자 보낼 수 있다는 사실이 자유롭게 느껴집니다. 혼자 커피를 마시고, 혼자 창밖을 보고, 혼자 하루를 시작합니다. 누구에게도 맞출 필요가 없고, 누구에게도 설명할 필요가 없습니다. 이 자유로움이 고독이 준 선물입니다. 저녁도 평온해졌습니다. 예전에는 저녁이 되면 외로움이 밀려왔습니다. 하지만 이제는 저녁이 편안합니다. 하루를 마무리하고 조용히 앉아 차를 마시고 내일을 생각합니다. 혼자여도 괜찮습니다. 고독은 저를 망치지 않았습니다. 오히려 저를 지켜주었습니다. 돌아보면 저는 오랫동안 외로움을 두려워했습니다. 혼자 있으면 안 된다고, 관계가 없으면 불행하다고 믿었습니다. 외로움은 제거해야 할 감정이고 고독은 피해야 할 상태라고 생각했습니다. 하지만 지금 와서 보니 외로움은 저를 버리지 않았습니다. 오히려 외로움은 저를 지키고 있었습니다. 쓸데없는 것들로부터 저를 보호하고 진짜 중요한 것들을 볼 수 있게 해주었습니다. 혼자 있는 삶도 충분히 존엄하다는 것을 이제는 압니다. 관계가 많다고 해서 더 가치 있는 삶이 아니고 혼자 있다고 해서 덜 가치 있는 삶도 아닙니다. 삶의 가치는 얼마나 많은 사람과 함께 있느냐로 결정되지 않습니다. 제가 어떻게 하루를 보내느냐, 제 마음이 얼마나 평온하냐, 제가 저 자신과 얼마나 편안하게 지내느냐, 그것이 삶의 가치를 결정합니다. 그리고 그런 면에서 지금의 제 삶은 충분히 가치 있습니다. 혼자 차를 마시는 시간, 혼자 책을 읽는 시간, 혼자 생각에 잠기는 시간. 이 모든 시간들이 저를 만들어갑니다. 누군가와 함께 있는 시간만이 의미 있는 것이 아닙니다. 혼자 있는 시간도 충분히 의미 있고 충분히 가치 있습니다. 계절이 바뀌는 것을 느낄 수 있게 됐습니다. 바쁘게 사람들을 만날 때는 계절이 바뀌는지도 몰랐습니다. 하지만 이제는 봄에 피는 꽃을 보고 여름의 더위를 느끼고 가을의 낙엽을 밟고 겨울의 추위를 맞습니다. 계절과 함께 살아갑니다. 관계가 적어도 마음이 무너지지 않는 이유를 이제는 압니다. 제 마음의 중심이 남이 아니라 저 자신에게 있기 때문입니다. 예전에는 남들이 저를 어떻게 생각하는지, 남들이 저를 좋아하는지가 제 마음의 중심이었습니다. 하지만 이제는 제가 저를 어떻게 생각하는지, 제가 저와 편안하게 지내는지가 중심입니다. 남들의 평가에 제 마음이 흔들리지 않습니다. 남들이 저를 잊어도 저는 저를 잊지 않습니다. 이것이 고독이 준 힘입니다. 지금의 고독이 저를 지켜주고 있다는 깨달음이 왔습니다. 고독은 저를 세상의 소음에서 지켜주고 쓸데없는 관계에서 지켜주고 무의미한 상처에서 지켜주고 있습니다. 고독은 제 보호자입니다. 혼자 있어도 괜찮습니다. 아니, 혼자 있어서 괜찮습니다. 혼자 있는 시간이 저를 더 깊은 사람으로 만들어주고 더 단단한 사람으로 만들어주고 더 평온한 사람으로 만들어 주었습니다. 니체가 말한 것처럼 혼자 있는 시간을 견디는 사람만이 자기 자신이 될 수 있습니다. 저는 이제 저 자신입니다. 누군가에게 보이기 위한 제가 아니라, 누군가를 기쁘게 하기 위한 제가 아니라 그냥 저 자신입니다. 외로움이 찾아올 때도 있습니다. 그럴 때는 그냥 외로움을 느낍니다. 외로움을 두려워하지 않고 외로움을 부끄러워하지 않습니다. 외로움도 제 감정이고 제 삶의 일부입니다. 외로움을 느끼는 것도 괜찮습니다. 하지만 외로움이 저를 무너뜨리지는 않습니다. 외로움 속에서도 저는 저를 지킵니다. 외로움 속에서도 저는 저와 함께 있습니다. 그리고 그것으로 충분합니다. 이 나이가 되니 많은 것들이 떠나갔습니다. 건강도 예전 같지 않고 사람들도 하나둘 떠나갔습니다. 세상은 점점 조용해지고 제 주변은 점점 비어갑니다. 하지만 그것이 끝이 아니라는 것을 이제는 압니다. 비어가는 것이 아니라 정리되어 가는 것입니다. 쓸데없는 것들이 떠나가고 진짜 중요한 것들만 남는 것입니다. 그리고 제일 중요한 것은 저 자신입니다. 저는 아직 여기 있습니다. 혼자여도 괜찮습니다. 고독해도 괜찮습니다. 외로워도 괜찮습니다. 이 모든 것이 제 삶이고 이 모든 것이 저를 지켜주고 있습니다. 외로움은 저를 망치지 않았습니다. 오히려 저를 지켰습니다. 고독은 저를 약하게 만들지 않았습니다. 오히려 저를 단단하게 만들었습니다.
지금 이 순간 혼자 있는 모든 분들께 말하고 싶습니다. 괜찮습니다. 혼자 있는 것도, 외로운 것도, 고독한 것도, 그것이 실패가 아닙니다. 그것은 당신을 지키고 있는 것입니다. 고독은 당신을 무너뜨리지 않습니다. 오히려 당신을 지켜냅니다. 그리고 그 고독 속에서 당신은 진짜 당신 자신을 만날 수 있습니다. 외로움은 우리를 버리지 않았습니다. 외로움은 우리를 지켜주고 있습니다.